기세가 잦아들지 않고 있습니다. 연일 산불 진화 작업이 이루어지고 있지만 강풍의 영향으로 진화가 쉽지 않은데요. 여전히 대구와 경북 전 지역에는 건조특보가 이어지고 있고요. 7곳에는 강풍주의보도 발효됐습니다. 당분간 우리 지역에는 초속 15m 내외의 바람이 강하게 부는 곳이 많겠고요. 대기도 매우 건조한 가운데 입산 자제, 화기 사용 및 불씨 관리, 쓰레기 소각 금지 등 산불과 각종 화재 예방에 각별히 유의하시기 바랍니다. 그래도 오늘은 봄비 소식이 있습니다. 대구와 경북에는 오늘 아침부터 저녁 사이 5mm 안팎의 비가 예상되는데요. 건조특보도 일부 해제되거나 완화될 전망입니다. 다만 비의 양이 많지는 않아 산불 진화에 단비가 되어줬으면 좋겠습니다. 한편 오늘 아침 기온은 평년보다 높게 출발해 낮 기온은 어제와 비슷하겠고요. 오늘 밤부터 북서쪽에서 찬 공기가 내려와 기온은 차차 낮아지겠습니다. 위성 영상입니다. 오늘 전국적으로 중국 산동반도 부근에서 동쪽으로 이동하는 저기압의 영향을 받겠습니다. 자세한 지역별 날씨 보시면 오늘 우리 지역 대체로 흐리겠습니다. 황사가 지속적으로 영향을 주고 있어 오늘도 우리 지역의 미세먼지는 보통에서 나쁨 수준 예상됩니다. 오늘 바다의 물결은 0.5m에서 최고 2m로 잔잔하게 일겠습니다. 오늘 아침 대구의 기온은 16도, 김천은 11도로 포근한데요. 낮에도 대구 24도, 김천은 23도까지 올라 평년보다 높겠습니다. 안동의 현재 기온은 11도, 문경은 12도 가리키고 있고요. 낮에는 안동 21도, 문경은 20도 예상됩니다. 오늘 아침 포항의 기온은 19도로 출발해 낮에는 24도 예상됩니다. 오늘 비가 내리고 내일부터 기온은 평년과 비슷하거나 조금 낮아지겠는데요. 계속해서 일교차가 커 급격한 기온 변화에 건강 잘 챙겨주시기 바랍니다. 날씨였습니다.